sau chủng là khoảng hai thì sau là chứng minh là địa sư cổ cũng như cái là phòng xã thì đó phòng quản cổ cũng là xuân thì cái cũng như mà bảo xâm nhập 現行的公租房分配採用家庭申請人數對應户型原則，例如兩人家庭對應一房一廳，三人家庭對應兩房一廳。不過，如果一個家庭當中先生係本地户籍，太太同細路仔都係外地户籍，只能夠按兩人家庭標準對應分配一房一廳。今次辦法計劃將未年滿18週歲非本地户籍子女亦都納入公租房共同申請人。如果以後有呢個政策嘅話，仔女 都喺外地嘅，都可以申請到兩房，肯定好啦。你可以分大啲喎，你。要有部分家庭喺審核唔再符合公租房保障資格之後，依然唔願意搬出公租房，咁今次辦法對呢類情況亦都加強咗管理嘅力度。辦法明確，如果承租人確實冇辦法搬嚟公租房，可以申請續租一年，不過唔能夠享受公租房租金減免。 一年之後，如果仲唔肯搬嚟，將會按照同期同區域同類型普通商品住宅市場租金兩倍收取租金。因為你自己嘅收入已經超過低收入人群嘅標準啦，所以嘅話，嗱死唔走啊！第二年咁樣收雙倍嘅租金，我覺得合理嘅。 市民對徵求意見稿有任何意見建議，可以喺23號之前向市住建委反映。廣州電視記者譚瑞莎報道。